హాయ్ అండి, అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్. ఈరోజు మనం శ్రీ పెనుశిల లక్ష్మీ నరసింహస్వామి ఆలయం దగ్గరకు అయితే వెళ్ళబోతున్నాం. ఈ ఆలయం పెంచలకోన క్షేత్రంలో అయితే వెలసి ఉంది. ఈ ఆలయం బద్వేల్కి సుమారు 75 కిలోమీటర్ల దూరంలో అయితే ఉంది. మీరు బై బస్సు వెళ్ళాలంటే కలువాయి బస్సులో అయితే వెళ్ళొచ్చు. ఈ ఆర్చ్ దాటి కొంచెం ముందుకు వెళ్తే మనం తెచ్చిన వెహికల్స్ని పార్క్ చేసుకోవడానికి చాలా పెద్ద పార్కింగ్ ప్లేస్ అయితే ఉంటుంది. కొందరు వంటలు చేసుకోవడానికి ఇక్కడే ఈ ప్లేస్ను యూజ్ చేస్తుంటారు. చాలా పెద్ద పార్కింగ్ ప్లేస్ అయితే ఉంటుంది. ఇప్పుడైతే అంత రద్దీగా లేదు, కానీ ఏదైనా ఉత్సవం అప్పుడు చూడాలి. చాలా అంటే చాలా బీభత్సంగా ఉంటుంది. బైక్ పెట్టుకోవడానికి కూడా ప్లేస్ ఉండదు, అంత జనం అయితే వస్తారు ఉత్సవాలప్పుడు. చెంచురాజు కుమార్తె చెంచులక్ష్మి సంచరించిన నాటి చెంచులకోనే నేటి పెంచలకోనగా మారింది. సౌత్ ఇండియాలో ప్రముఖ వైష్ణవ పుణ్యక్షేత్రాలలో పెంచలకోన ఒకటిగా పేరు తెచ్చుకుంది. ఈ ప్రాంతం చుట్టూ అందమైన ప్రకృతి వనరులు, అలాంటి అందమైన కొండల నడుమ ఈ దివ్యమైన దేవస్థానం వెలిసింది. ఆలయం లోపలికి వెళ్ళడానికి మెయిన్ ఎంట్రీ ఇదే అండి. ఒకవేళ ఆలయానికి భక్తుల రద్దీ ఎక్కువైనప్పుడు పక్కన ఇంకో దారి ఉంటుంది, అక్కడి నుంచి పంపిస్తారు. చాలా ప్రశాంతంగా మా దర్శనం అయితే అయిపోయింది. ఇప్పుడే బయటకైతే వచ్చాం. పెంచలకోనలో ప్రతిరోజు అన్నదాన కార్యక్రమం అయితే ఉంటుందండి. వచ్చిన ప్రతి ఒక్కరూ మ్యాక్సిమం ఇక్కడే తింటుంటారు. చాలా టేస్ట్ కూడా చాలా బాగుంటుంది. ఈసారి ఎప్పుడైనా మీరు పెంచలకోనకు వెళ్తే ఖచ్చితంగా నిత్య అన్నదాన కార్యక్రమం అని ఉంటుంది, అక్కడ ట్రై చేయండి. టేస్ట్ కూడా చాలా బాగుంటుంది. మేము అన్నదాన సత్రం దగ్గరికి వెళ్తున్నప్పుడు ఇలా స్కూల్ పిల్లలు అయితే కనిపించారు. వాళ్ళంతా వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్తున్నారు. మనం గన తిన్న తర్వాత వాటర్ ఫాల్స్ దగ్గరికి అయితే వెళ్దాం, అది కూడా చూపిస్తాం మీకు. మేమైతే ప్రశాంతంగా తిని వాటర్ ఫాల్స్ దగ్గరికి అయితే బయలుదేరామండి. గుడి దగ్గర నుంచి ఒక 4-5 కిలోమీటర్లు అయితే ఉంటుంది వాటర్ ఫాల్స్కి. రోడ్డు అయితే అంత నీట్గా ఏముండదు, రాళ్ళు రప్పలు మధ్య మధ్యలో నీళ్లు అలా ఉంటుంది. మీరు వెళ్ళేటప్పుడు వాటర్ బాటిల్ అయితే తీసుకెళ్ళండి మీతో పాటు. చాలా దాహం అయితే వేస్తుంది, మధ్యలో చాలా దూరం నడవాలి కాబట్టి. అలాగే దారి మధ్యలో బుట్టల్లో కొందరు బొరుగులు మిక్చరు, ఫ్రూట్స్ అలా అమ్ముకుంటుంటారు, అప్పడాలు అలా. మీకు కావాలంటే తీసుకోవచ్చు, కొంచెం రేట్ ఎక్కువ చెప్తారు అయితే వాళ్ళు. స్కూల్ పిల్లలు వాటర్ ఫాల్స్ చూసుకొని వాళ్ళ ఊరికైతే వెళ్ళిపోతున్నారు. స్కూల్లో ఉన్నప్పుడు మీరు ఏ ఊరికి టూర్ వెళ్ళారో కామెంట్ చేయండి. నేనైతే స్కూల్ టైంలో ఉన్నప్పుడు తలకోన వాటర్ ఫాల్స్కి అయితే వెళ్ళాను. మనం ఇక్కడ నుండి వాటర్ ఫాల్కి వెళ్ళేలోపు స్వామివారి గురించి అయితే చిన్న కథ చెప్తా వినండి. శ్రీ మహావిష్ణువు కాలంలో ప్రహ్లాదుని రక్షించేందుకు స్వామివారు ఒక రాక్షసుని అయితే సంహరిస్తారు. సంహరించిన అనంతరం స్వామివారు ఈ అడవుల్లో గర్జిస్తూ తిరుగుతుంటారు. అదే సమయంలో చెంచురాజ కుమార్తె చెంచులక్ష్మి కూడా తన చెలికత్తెలతో ఇదే అడవిలో విహరిస్తుంటుంది. అదే టైంకి స్వామివారి విగ్రహరూపాన్ని చూసిన చెలికత్తెలు భయంతో పారిపోతారు. కానీ చెంచులక్ష్మి మాత్రం భయపడకుండా స్వామివారిని అలాగే చూస్తుండిపోతుంది. దాంతో స్వామివారు ఆమె ధైర్య సాహసాలు అందచందాలు నచ్చి చెంచురాజుకు కట్నమిచ్చి ఆమెను వివాహం చేసుకుని ఇక్కడే ఒక ఏకశిలా రూపంలో స్వయంభులాగా వెలిసారని చరిత్ర.
చూసారు కదండి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ వీడియోని లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరెన్నో వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మళ్ళీ ఇంకో వీడియోతో అతి తొందరలోనే మీ ముందుకు వస్తా. అంతవరకు సెలవు. బాయ్ బాయ్.